الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. قال الإمام البربهاري رحمه الله تعالى: والرجم حق. އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފައިވޭ، ރަޖުމް ކުރުން އެއީ ޙައްޤުވެގެންވާ ކަމެކޭ. މިތާގަ الرجم حق އޭ މި ވިދާޅުވެ އިޝާރަތް ކުރައްވަނީ، ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ޙައްދުތަކުގެ ތެރެއިން ޙައްދެއްގަ ދެވޭ ޢުޤޫބާތަކަށް، އެއީ މުޙްޞަނަކު ޒިނޭ ކުރުމުން ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފަވަނީ ރަޖުމް ކުރުމަށް. ރަޖުމް ކުރުން އެއީ ޙައްޤުވެގެންވާ ކަމެކޭ މިތާގަ ބަޔާން ކުރައްވަނީ. އަޅުގަނޑު މީގެ ކުރީގެ ބާބުތަކުގަ ވާހަކަ ދައްކަމުން ގޮސް މައުޟޫޢުތައް ވަރަށް ސާފުކޮށް ބޮޑުކޮށް އެނގިގެންދޭ އެބަ އެއީ ޢަޤީދާޔާ ގުޅުންހުރި މައުޟޫޢުތަކެއްކަން. ނަމަވެސް މި މައުޟޫޢު މީގެ ޒާތުގަ މީ ފިޤުހީ މައްސަލައެއް. ފިޤުހާ ގުޅުންހުރި ކަމެއް. ނަމަވެސް ޢަޤީދާގެ ފޮތެއްގަ ޢަޤީދާ ޝަރަޙަ ކޮށްދެއްވަމުން ދާ ޢަޤީދާގެ ބާބުތަކުގެ ތެރޭގަ ރަޖުމްގެ ވާހަކަ ގެންނެވުމުން ވަރަށް މުހިއްމު ކަމަކަށް އެ އިޝާރަތް ކުރައްވަނީ. އެއީ، ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފައިވާ މި ޢުޤޫބާތް މި ދީނުގަ ސާބިތު ކަމެއްކަމަށް އިންކާރު ކުރުން އެއީ ޢަޤީދާޔާ ޚިލާފު ކަމެއްކަން. އަހްލުއް ސުންނަތި ވަލް ޖަމާޢަތުގެ ޢަޤީދާއިން ބޭރުވެވެނީކަން، ރަޖުމު ކުރުން އެއީ ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ޙައްދުގެ ޢުޤޫބާތެއް ނޫންކަމަށް ދެކޭ ދެކުން އެއީ ޢަޤީދާޔާ ޚިލާފު ކަމެއްކަން ބަޔާންކޮށްދެއްވުން. މިތާގަ އެންމެ ފުރަތަމަ މީގެ ޝަރަޙައަކަށް އަޅުގަނޑު ބަލާލާ ހިނދުގަ ބުނެލަން ބޭނުންވަނީ، ﷲ ތަޢާލާ ކަންކަން ޙަރާމް ކުރައްވާފައިވާ ހިނދުގަ، މުޙައްރަމާތު ނުވަތަ ޙަރާމް ކުރައްވާ ކަންތައްތައް ނުވަތަ ފާފަތައް ބެހިގެން މިދަނީ ދެބަޔަކަށް. އެއީ އަލްކަބާއިރު، ބޮޑުވެގެންވާ ފާފަތަކާ، ޞަޣާއިރު ނުވަތަ ކުދި ފާފަތަކަށާ. ބޮޑެތި ފާފަތަކަކީ ﷲ ތަޢާލާ އެކަމަށް ލަޢުނަތް ލައްވާ ނުވަތަ ނަރަކައިގެ ޢަޛާބު ވަޢުދުވެ ވޮޑިގެންފައިވާ ނުވަތަ އެމީހާޔަށް ވޭންދެނެވި ޢަޛާބު ހުރިކަމަށް އަންގަވާ، މިފަދައިން އެ ކަމުގެ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ނުބައިކަން ބޮޑުކަން އެނގޭނެ ބަސްފުޅުތައް ވާރިދުވެފަ ހުރި ކޮންމެ ފާފަޔަކީ ބޮޑެތި ފާފަތަކު ތެރެއިން ފާފަތައް. އަދި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އުއްމަތަށް ބޮޑެތި ފާފަތައް ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ ބައެއް ރިވާޔަތްތަކުގަ ވޭ، އަކްބަރުލް ކަބާއިރު، އެންމެ ބޮޑު ފާފަތަކު ތެރެއިން ވެސް ބޮޑު ފާފަޔަކީ، الإشراك بالله وعقوق الوالدين، ﷲ ތަޢާލާއަށް ޝިރުކު ކުރުމާ، މައިންބަފައިންނަށް ނުކިޔަމަންތެރިވެ، އެބައިމީހުންނަށް އިހާނެތިކޮށް ހެދުމެއް. ހަމަ އެފަދައިން ބައެއް ރިވާޔަތްތަކުގައި އެބަހުރި ބޮޑުވެގެންވާ ހަތް ފާފައިން އެއްކިބާވުމަށް އިރުޝާދު ދެއްވާފަ. ޙަދީޘް ކުރަވަނީ، اجتنبوا السبع الموبقات. ބޮޑުވެގެންވާ، އަދި އެ ފާފައިން އަރައިގަންނަ މީހާ ހަލާކުކޮށްލަނިވި ބޮޑު ހަތް ފާފައިން ތިޔަބައިމީހުން ރައްކާތެރިވުމަށް މަސައްކަތް ކުރާށޭ. ރައްކާތެރިވާށޭ. އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކީ ﷲ އަށް ޝިރުކު ކުރުމާ، ސިޙުރު ހެދުމާ، ޙައްޤަކާ ނުލާ މީހަކު މެރުމާ، މިހެން ގޮސް އެ ފާފަތައް އުއްމަތަށް ވަނީ ބަޔާން ކޮށްދެއްވާފަ. ހަމަ އެފަދައިން އެ ފާފަތައް ނޫން ދެން ހުރި ކަންކަމަކީ ކުދި ފާފަތައް. މިދެންނެވި ބައިގެ ތެރޭ ނުހިމެނޭ އެކަމެއްގަ ކަށްވަޅުގެ ޢަޛާބު ނުވަތަ ނަރަކައިގެ ޢަޛާބު ނުވަތަ ﷲ ލަޢުނަތް ލައްވާފައިވާކަން ނުވަތަ އެކަމަކީ އެއަށް މި އާޚިރަތުގަ ވޭންދެނެވި ނުވަތަ އެކަން ކުރާ މީހާޔަށް އަބާއްޖަވެރިކަން ހުރި ކަމެއްކަމުގަ ބަޔާން ކުރައްވާފަ ނުވާ. ނަމަވެސް ﷲ ތަޢާލާ ނަހީ ކުރައްވާފަ ކަންތައްތަކީ އެއީ ކުދި ފާފަތައް. އެއާއެކުގަ މި ފާފަތަކަށް އަރައިގަންނަ މީހާޔަށް ހުރި ޖަޒާޔަށް ބަލާއިރުގަ، ﷲ ތަޢާލާ ދުނިޔެމަތީގަ އެ ފާފަތަކުގެ އަހުލުވެރިންނަށް އަދަބު ކަނޑައަޅުއްވާފައިވާ ކޮންމެ ކަމަކީ، އެއީ ﷲ ތަޢާލާގެ ޙައްދުތަކޭ މި ކިޔަނީ. ޙުދޫދުﷲ. ޙައްދުގެ މާނަޔަކީ އަލްމަންޢު، އޭގެ އެބަހީ މަނާކުރުން. ޙައްދު ނުވަތަ ﷲ ތަޢާލާ ކަމަކަށް ޢުޤޫބާތް ކަނޑައެޅުއްވުމުގެ އެންމެ ބޮޑު ޙިކްމަތަކީ، އެ ފާފަތަކަށް މީސްތަކުން އަރާގަތުން މަނާކުރެއްވުން ދުނިޔެމަތީގަ. އެ ޢުޤޫބާތްތައް އެނގި ނުވަތަ ފެނި، އެކަން ކުރަން ފަސްޖެހި، އެފަދަ ކަމަކަށް އަރާގަތުމަށް ހިތަށް އަރާ މީހާ އެކަންކަމުން ދުރުހެލިވެ ހުއްޓާލުން. ނުވަތަ އެ ޢުޤޫބާތް އެހެން މީހަކަށް ތަންފީޒު ކުރެވޭ ތަން، އެހެން މީހަކަށް އެފަދަ އަދަބެއް ދެވޭ ތަން ފެނި، އެފަދަ ކުށަކަށް އަރާގަތުމުގެ ނިޔަތެއް އޮތް މީހާ ވެސް އެކަންކަމުން އެއްކިބާވުން. އެހެންވީމަ އެއީ އަސްލު އަލް ޙައްދުގެ ބަހުގެ މާނައަކީ. ޙައްދުގެ ޝަރުޢީ މާނައަކީ އެއީ ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފަ ޢުޤޫބާތް. ﷲ ތަޢާލާ ކަމަކަށް ޢުޤޫބާތް ސީދާ މިވެނި ކަމެއްގަ މިވެނި އަދަބެއް ދޭށޭ. މިވެނި ކަމެއް ކުރާ މީހާއަށް އޮތް ދުނިޔަވީ ޢުޤޫބާތަކީ މިއޭ. އެފަދައިން ބަޔާން ކުރައްވާފަ ހުރި ކަންކަމަކީ އެއީ ޙައްދު ކަނޑައެޅިފައިވާ ކަންކަން. ޙައްދު ކަނޑައެޅިފައިވާ ޢުޤޫބާތްތަކަށް ބަލާއިރުގަ އެއީ ހަތެއް ނުވަތަ އަށް ޖަރީމާ ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވޭ. އެންމެ ފުރަތަމަ ކަމަކަށް ބަނގުރަލާ މަސްތުވާތަކެތި. ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ވަނީ ބަނގުރާ ޙަރާމް ކުރައްވާފަ، މާއިދާ ސޫރަތުގެ 90 ވަނަ އާޔަތުގަ. އަދި ހަމަ އެއާއެކު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ބަނގުރާ ބޮއެގެން ގެނެވުނު މީހުންގެ ގައިގަ ޙައްދު ޖައްސަވާފަ. އެހެންވީމަ ބަނގުރަލުގެ ޙައްދު، އެއަށްފަހުގަ ޒިނޭގެ ޙައްދު. ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ނޫރު ސޫރަތުގެ ދެވަނަ އާޔަތުގަ ޣައިރު މުޙްޞަނުންގެ ޙައްދު ވަނީ ބަޔާންކޮށްދެއްވާފަ. އަދި މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ މި އިޝާރާތް ކުރަނީ މުޙްޞަނުންގެ ޙައްދުގެ މައްޗަށް. އެއަށް އަޅުގަނޑު ކުޑަކޮށް އިޝާރާތް ކޮށްލާނަން ތަންކޮޅެއް ފަހުން. އެކަމަކު ޒިނޭގެ ޙައްދު. ދެން އެއަށްފަހުގަ މިއޮތީ ޤަޒުފް ކުރުން. ނޫރު ސޫރަތުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ، މީހެއްގެ މައްޗަށް ޒިނޭގެ ތުހުމަތު ކުރާ މީހާ ހަތަރު ހެކިން ނުގެނެސްފިނަމަ، އޭނާގެ ގައިގަ ޤަޒުފުގެ ޙައްދު ޖެހުމަށް. އެހެން މީހަކަށް ޒިނޭގެ ތުހުމަތު ކޮށްފި މީހާ އެކަން ސާބިތު ނުވެއްޖެ ނަމަ، އެމީހާ ނުކުރެވޭ ނަމަ، އެ ބަސް ބުނި މީހާ އެ ކުރެވެނީ ވަރަށް ބޮޑުވެގެންވާ ފާފައެއް. އެ މީހުންގެ އަބުރަށް އަރައިގަތުން. ދެން އެއަށްފަހު އޮތީ މަގުފޭރުން. މާއިދާ ސޫރަތުގެ 33 ވަނަ އާޔަތުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ، ބިމުގަ ފަސާދަކޮށް އުޅޭ މީހުންގެ ޖަޒާއަކީ، އެބައިމީހުންގެ އަތްފައި ޚިލާފުވާނެހެން ބުރިކޮށް، އެބައިމީހުން ޤަތުލުކޮށް، އެބައިމީހުންގެ ހަށިގަނޑު މީސްތަކުންނަށް ފެންނާނެހެން ފާޅުކުރުން، ނުވަތަ ބިމުން އަރުވާލުމެއް. އެހެންވީމަ، ޙަރާބާ ނުވަތަ މަގުފޭރުމުގެ ޙައްދު. އެއަށްފަހުގަ މުރުތައްދުވުން. ކީރިތި ޤުރްއާންގެ އެތައް އާޔަތަކަށް ﷲ ތަޢާލާ އަންގަވަނީ، އެކަލާނގެ އިސްލާމް ދީން ނޫން ދީނެއް ގަބޫލު ނުކުރެވޭ. إن الدين عند الله الإسلام. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ދީނަކީ އިސްލާމް ދީނެއް. ومن يبتغ غير الإسلام دينا فلن يقبل منه. އިސްލާމް ދީން ނޫން އެހެން ދީނެއް އެދޭ މީހެއްގެ ކިބައިން ﷲ ތަޢާލާ އެކަން ގަބޫލު ނުކުރައްވާނެ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، "من بدل دينه فاقتلوه." އެމީހެއްގެ ދީން ބަދަލު ކުރާ މީހާ ތިޔަބައިމީހުން ޤަތުލު ކޮށްލާހުށި ކަމަށް. އަދި އަޞްޙާބު ބޭކަލުން ވަނީ މުރުތައްދުވާ މީހާގެ ޢުޤޫބާތް ތަންފީޒު ކުރައްވާފަ. ދެން އެއަށްފަހުގަ އޮތީ ބަޣާވާތް ކުރުމުގެ ޙައްދު. ދެން އެއަށްފަހުގަ މި އަންނަނީ މިހިރަ ހަތެއް މިވީ. އަށްވަނަ ކަމަކަށް މިއޮތީ ގަސްތުގަ މީހަކު މަރާ މީހާގެ މައްޗަށް ޤިޞާޞްގެ ޢުޤޫބާތް ﷲ ތަޢާލާ ޝަރުޢު ކުރައްވާފަވުން. އެހެންވީމަ، މި އަށް ކަންތައް މި ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފައިވާ ޢުޤޫބާތްތަކަކީ. އަޅުގަނޑު މިއަދު ދުނިޔަވީ ފަލްސަފާތަކުގެ މައްޗަށް ބިނާކޮށް، ޤާނޫނުތައް ހަދަމުންދާއިރުގަ، އޭގަ 700، 800 ޖަރީމާއާ އެ ޖަރީމާތަކަށް ދޭނެ އެތައް ޢުޤޫބާތްތަކެއް ލިޔެވިގެން ވާ ހިނދުގަ، އެ ހުރިހާ ކަމަކީ ވެސް މި ﷲ ތަޢާލާ ކަނޑައެޅުއްވި ހަތް އަދަބު ފިޔަވާ ދެން ހުރި ކަންތައްތައް މުޅިން ވެސް. އެހެންވެ، އަދަބު ކަނޑައެޅުމުގެ ދެވަނަ ބަޔަކީ، މި ހަތް ނުވަތަ މި އަށް ޢުޤޫބާތް ފިޔަވާ ދެން، އެ ޖަރީމާގެ ބޮޑުކުޑަމިނަށް ބަލާ، އެ ކުރެވުނު ކުށުގެ ބޮޑުކުޑަމިނަށް ބަލާ، ޙާކިމާ ކަނޑައަޅުއްވާ އަދަބުތައް މި ކިޔަނީ ތަޢުޒީރުގެ އަދަބުތަކެއް. އެހެންވީމަ، ޝަރީޢަތުގަ ޢުޤޫބާތް ދެވުން މި ބެހިގެންދަނީ ދެބަޔަކަށް. އެއްބަޔަކީ ޙައްދު ކަނޑައެޅިފައިވާ ބައިތައް، އަނެއްބަޔަކީ ތަޢުޒީރު ކަނޑައެޅިފައިވާ ބައިތައް. ޙައްދެއް އަދި ތަޢުޒީރެއް ނެތް ތިންވަނަ ބައެއް އެބައާދޭ. އެއީ، އެ ކަމެއްގަ ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ކަމަކަށް އަރައިގަތުމުގެ ސަބަބުން ދުނިޔެމަތީގަ ކައްފާރާއެއް އަދާކުރުމަށް ކަނޑައަޅުއްވާފަ ހުރި ކަންކަން. މިސާލަކަށް ބަލަމާ ހިނގާ، ރަމަޟާން މަހުގެ ދުވާލު ދެމަފިރިން އެއްދާން ކުރުމަކީ ބޮޑުވެގެންވާ ފާފައެއް. ނަމަވެސް އެ ޒިނޭ ކުރުމެއް ނޫން. އެހެންވީމަ އެދެމީހުން ރަޖުމް ކުރުމަކަށް ނުވަތަ އެދެމީހުންގެ ގައިގަ ޒިނޭގެ ޙައްދު ޖެހުމަކަށް ނޫން ކަނޑައަޅުއްވާފަ ވަނީ ޝަރީޢަތުގަ. ޝަރީޢަތުގަ އެމީހުންގެ މައްޗަށް ކަނޑައެޅިގެން ވަނީ ކައްފާރާ އަދާކުރުމަށް. ވިދިވިދިގެން 2 މަސްދުވަހު ރޯދަ ހިފުމަށް، ނުވަތަ 60 މިސްކީނުންނަށް ކާންދިނުމަށް، ނުވަތަ އަޅަކު މިނިވަން ކުރުމަށް. އަދި އެނޫނަސް ވެސް ދުނިޔެމަތީގަ ކައްފާރާ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތައް ފާފަތައް އެބަހުރި. އޭގެ ތެރޭގަ ޒިހާރު ކުރުން، އެއީ އަނބިމީހާ މަޙްރަމަކާ އެއްފަދަ ކުރުން، ނުވަތަ ލިޢާން ކުރުން، މާފުކުރައްވާ، ނުވަތަ އީލާ ކުރުން، އެއީ އަނބިމީހާޔާ އެއްދާން ނުކުރުމަށް ހުވާކުރާ ހުވާކުރުމުގެ ބާވަތްތައް. އެހެންގޮސް ދީނުގަ ކައްފާރާ ކަނޑައަޅުއްވާފައި ކަންތައް އެބަހުރި. އަޅުގަނޑުމެންނަށް އެނގޭނެ އެންމެ ކުޑަ ކަމަކަށް ހުވައެއް ކުރުމަށްފަހު ހުވަޔާ ޚިލާފް ވެއްޖެ ނަމަ ހުވާގެ ކައްފާރާ. އެއީ 10 މިސްކީނުންނަށް ކާންދިނުން، ނުވަތަ 10 މިސްކީނުންނަށް އަންނަ އޮންނަ ދިނުން. އެ ދެކަންތައް ނުވާ މީހާ ތިން ދުވަހު ރޯދަ ހިފުން. އެހެންވީމަ، މި ދީނުގަ ޢުޤޫބާތް ކަނޑައެޅިފައިވާ ބައިތަކަކީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާވަނީ، إن الله فرض فرائض فلا تضيعوها. ﷲ ތަޢާލާ ވަނީ ފަރުޟު ކަންތައްތައް ފަރުޟު ކުރައްވާ، ބަޔާން ކުރައްވާފައި، އެކަންކަން ތިޔަބައިމީހުން ގެއްލެނި ނުކުރާށޭ. އެބަހީ އެކަންކަމަށް ފަރުވާ ކުޑަކޮށް، އެކަންކަން ދޫކޮށް ނުލާށޭ. وحرم أشياء فلا تنتهكوها. އަދި ކަންކަން ﷲ ތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފައި، އެ ޙުރުމަތްތަކަށް ތިޔަބައިމީހުން އަރާ ނުގަންނާށޭ. وسكت عن أشياء رحمة بكم غير نسيان فلا تسألوا عنها. އަދި ބައެއް ކަންތައްތައް ވަނީ އެކަންކަމާ މެދުގަ އެއްވެސް އެއްޗެއް ވަޙީ ނުކުރައްވާ ދޫކުރައްވާފަ، އެކަންކަމާ މެދު ތިޔަބައިމީހުން ސުވާލު ކޮށް ނުހަދާށޭ. އެހެންވީމަ ދީނުގަ އެބަހުރި ފަރުޟުތަކަށް، ޙަރާމް ކުރެވޭ ކަންތައްތަކަށް، އަދި ވަރަށް ބޮޑެތި ފާފަތައް އެބަހުރި ދުނިޔޭގަ ޙައްދެއްވެސް، ތަޢުޒީރުގެ ޢުޤޫބާތެއްވެސް، އަދި ވަކި ކައްފާރާއެއްވެސް ކަނޑައަޅުއްވާ ނުވާ ކަންތައް. އަޅުގަނޑު ދެންމެ މިތާ އިޝާރާތް ކުރިން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘްފުޅެއްގައި ހަމަ އެ މާނަ ދޭހަވާ ޙަދީޘްފުޅެއް އެބައޮތް. من الكبائر، ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ހިމެނޭ މީހަކު އޭނަގެ މައިންބަފައިންނަށް ލަޢުނަތް ދިނުން. ބޮޑެތި ފާފަތަކުގެ ތެރެއިން ހިމެނޭ. އެހިނދު އަޞްޙާބު ބޭކަލުން ވިދާޅުވީ ކީއްވެ މީހަކު އޭނަގެ މައިންބަފައިންނަށް ލަޢުނަތް ދޭނީ؟ އެހިނދު ޙަދީޘް ކުރައްވަނީ، މީހަކު އެހެން މީހެއްގެ މައިންބަފައިންނަށް ފުރައްސާރަކޮށް ބަދުބަސް ބުނެ ހެދުމަކީ، އޭނަ އަނެކާގެ މައިންބަފައިންނާ ދިމާލަށް އެފަދަ ބަހެއް ބުނުއްވުމެއް. އެހެންވީމަ، މީހަކު އެހެން މީހެއްގެ މައިންބަފައިންނަށް ލަޢުނަތްދީ، ބަދުބަސް ބުނެ، ފުރައްސާރައިގެ ބަސް ބުނެ ހެދުން، އެއީ ތިމާ އަމިއްލަ މައިންބަފައިންނަށް އެފަދަ ބަސްތައް ބުނުން ފަދަ ކަމެއް. އަދި އެކަމަކީ އެއީ ބޮޑު ފާފައެއް ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ވަނީ ބަޔާން ކުރައްވާފަ. އަދި ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، فلا تقل لهما أف. އެބައިމީހުންނަށް އުފްވެސް ނުބުނާށޭ. އެހެން މިފަދަ މި ސާފުކޮށް، މިކަމުގެ ނުބައިކަން ބޮޑުކަން ވަރަށް ޞަރީޙަކޮށް، ޤުރްއާނުގައި އަދި ސުންނަތުގައި ބަޔާން ކުރައްވާ ކަމެއް. އެކަމު ދުނިޔެމަތީގަ ވަކި އަދަބެއް ދިނުމަށް ކަނޑައަޅުއްވާފަ ނުވާ ކަމެއް މީ. މިހާ ބޮޑެތި ފާފައެއް އަރައިގަނެފަ ދުނިޔެމަތީގަ އެއްވެސް ޢުޤޫބާތެއް އަދަބެއް ނުލިބި އަޅުގަނޑުމެންނަށް ދުނިޔެ ދޫކޮށްފަ ދާހިނދުގަ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އޭގެ ފާފަ ބޮޑެތި ކަންކަން މީ. އެހެންވީމަ، އެއީ މިތާގަ وسكت عن أشياء، ﷲ ތަޢާލާ رحمة، މީސްތަކުންނަށް ހުރި ރަޙްމަތެއް ކަމުގަ ބައެއް ކަންތައްތަކުގެ ޢުޤޫބާތް ނުވަތަ އޭގެ ޙުކުމް ދުނިޔެމަތީ ލައްވާފަ ނުވޭ، އެއީ އެމީހުން ތައުބާވެ އިޞްލާޙްވުމުގެ ފުރުޞަތު މީސްތަކުންނަށް ދެއްވުމަށްޓަކާ. މިއަދު މިތާގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، والرجم حق. ރަޖަމް ކުރުން އެއީ ޙައްޤުވެގެންވާ ކަމެކޭ. އެކަމަށް އީމާންވުން އެއީ އަހުލުއްސުންނަތި ވަލްޖަމާޢަތުގެ، އަހުލުއްސުންނަތި ވަލްޖަމާޢަތުގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އެއަށް އިންކާރު ކުރުމަކީ މި ޢަޤީދާއިން ބޭރުވާނެ ކަމެކޭ. މި ވާހަކަ މިގޮތަށް ބަޔާން ކުރަން މިޖެހެނީ، އެއީ ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން ނޫރު ސޫރަތުގެ ދެވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، الزانية والزاني فاجلدوا كل واحد منهما 100 جلدة. ޒިނޭކުރާ އަންހެނާޔާ، ޒިނޭކުރާ ފިރިހެނާޔާ، އޭގެ ތެރެއިން ކޮންމެ މީހެއް ގައިގަ 100 އެތިފަހަރު ޖަހާހުށިކަމެއް. އެހެންވީމަ، 100 އެތިފަހަރުން ޙައްދު ޖެހުމަށް ﷲ ތަޢާލާ އަމުރު ކުރައްވާފަ މިވަނީ، އެއީ ޣައިރު މުޙްޞަނުންނަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، البكر بالبكر جلد 100 وتغريب عام. ބިކުރުވެރިޔަކު ބިކުރުވެރިޔަކާ ޒިނޭކޮށްފިނަމަ، 100 އެތިފަހަރު ޖަހާ އެއް އަހަރު ދުވަހަށް އަރުވާލާ ހުށިކަމެއް. މިތާގަ ބިކުރުވެރިޔެކޭ މި ބުނެވެނީ ޝަރުޢީ ކައިވެންޏެއްކޮށް އަދި އެއްދާންކޮށްފަ ނުވާ މީހާގެ ވާހަކަ. އެއީ ޣައިރު މުޙްޞަނުންނަކީ. މި ޙަދީޘްފުޅުގެ އަނެއްބައިގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަވަނީ، والثيب بالثيب. ސައްޔިބަކު އެހެން ސައްޔިބަކާ ޒިނޭ ކުރާނަމަ، رجم بالحجارة، އެމީހާ ހިލައިން ތަޅާ ރަޖުމް ކުރާ ހުށިކަމެއް. އޭނާޔަށް 100 އެތިފަހަރު ޖެހުމަށްފަހުގަ ހިލައިން ތަޅާ ރަޖުމް ކުރުމަށް މި ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ. ނަމަވެސް، މިއަދު އުއްމަތުގަ ﷲ ތަޢާލާގެ ޙައްދުތަކުގެ ތެރެއިން އެއްވެސް ޙައްދެއް ޤާއިމް ނުކުރޭ ބުނުމަކީ ހިތާމަޔާއެކު އަޅުގަނޑުމެން މި ޢިލްމު އުނގެނި، މި ޢަޤީދާ އުނގެނޭ ހިނދުގަ އަޅުގަނޑުމެން އެކަމަށް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަދި މި ދީނުގަ އަޅުގަނޑުމެން ހިފަހައްޓާ ކަމުގަ ނަމަ، ﷲ ތަޢާލާގެ ޝަރީޢަތުގެ ތެރެއިން މި ޙުކުމްތައް ޙާކިމާ ޤާއިމް ކުރުމަކީ ޙާކިމާގެ މައްޗަށް އޮތް ފަރުޟެއް. އެއާއެކުގަ އެފަދަ ދުވަހެއް އުއްމަތަށް އަންނާނެކަން އިޝާރަތް ކުރައްވާ ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، وهو جالس على المنبر. އެކަލޭގެފާނުގެ ޚިލާފަތުގެ ޒަމާނުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު މިސްކިތުގެ މިންބަރުގަ މީސްތަކުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދައްކަވަން އިންނަވާފަ ވިދާޅުވަނީ، إن الله قد بعث محمدا صلى الله عليه وسلم بالحق. ﷲ ތަޢާލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙައްޤު ގޮތުގައޭ ނުބުއްވަތާގެން، ރަސޫލުކަމާގެން ފޮނުއްވެވީ. وأنزل عليه الكتاب. އަދި އެކަލޭގެފާނަށް ﷲ ތަޢާލާގެ ފޮތް ބާވާލެއްވިއޭ. فكان مما أنزل عليه آية الرجم. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވުނު އާޔަތްތަކުގެ ތެރޭގަ، ކީރިތި ޤުރްއާންގެ ތެރެއިން ހިމެނޭ ރަޖުމް ކުރުމުގެ އާޔަތް. قرأناها، ތިމަންމެން އެ އާޔަތް ކިޔެވީމޭ، ووعيناها وعقلناها، ތިމަންމެން އެ އާޔަތް ރަނގަޅަށް ދަސްކޮށް އަދި އެ އާޔަތުގަ އަންގަވާފައިވާ ޙުކުމްތައް ތިމަންމެން ދެނެގަތީމޭ. فرجم رسول الله صلى الله عليه وسلم، އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަޖަމް ކުރެއްވިއޭ، ورجمنا بعده، އަދި ތިމަންމެން ވެސް އެކަލޭގެފާނަށް ފަހުގަ ރަޖަމްގެ ޙުކުމް ޤާއިމް ކުރެއްވީމޭ. އެއަށްފަހުގަ ޢުމަރު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޚިލާފަތުގެ ޒަމާނުގަ މި ވިދާޅުވަނީ، فأخشى إن طال بالناس زمان أن يقول قائل ما نجد الرجم في كتاب الله. މީސްތަކުންގެ މައްޗަށް ޒަމާން ދިގުލައިގެން ގޮސް ބުނާ މީހަކު ބުނާނެތޭ، ކީރިތި ޤުރްއާންގަ ރަޖުމް ކުރުމަށް ﷲ ތަޢާލާ އަންގަވާފަ އެއްވެސް އާޔަތެއް ނެތޭ. ކީރިތި ޤުރްއާންގަ ރަޖުމް ކުރުމަކަށް ﷲ ތަޢާލާ އަންގަވާފައެއް ނުވޭ. فيضل بترك فريضة أنزلها الله، وإن الرجم في كتاب الله حق على من زنى إذا أحصن. އަދި އެއަށްފަހުގަ އެމީހުން ﷲ ތަޢާލާގެ ޙުކުމްފުޅު ދޫކޮށްލާ މަގުފުރެދިގެން ދާ ހުއްޓޭ. އެކަލާނގެ ފޮތުގަ ވަނީ ކައިވެނިކޮށް، ކައިވެންޏެއްގެ ތެރޭގަ އެއްދާންކޮށްފަވާ މީހާ އެއަށްފަހުގަ ކައިވެނިން ބޭރުން ޒިނޭކޮށްފިނަމަ ރަޖުމް ކުރުމަށޭ. އެއަށްފަހުގަ އިޝާރަތް ކުރައްވަނީ، އެކަލޭފާނު އިޝާރަތް ކުރެއްވި އާޔަތަކީ، والشيخ والشيخة إذا زنيا فارجموهما البتة نكالا من الله والله عزيز حكيم. މި އާޔަތުގެ މާނަޔަކީ، الشيخ والشيخة، ޝެއިޚު އަދި އަންހެނާ، އޭގެ މާނަޔަކީ، ސައްޔިބުން ނުވަތަ ކުރިން އިޝާރަތް ކުރި ފަދައިން ޞައްޙަ ކައިވެންޏެއްގަ ވަޠޫ ކޮށްފަވާ ދެމީހުން ޒިނޭ ކޮށްފި ކަމުގަ ވާނަމަ، އެ ދެމީހުން ރަޖުމް ކުރާ ހުށިކަމެއް، އެއީ ﷲ ތަޢާލާގެ ޙަޟްރަތުން އެމީހުން ހުރި ނިކަމެތި ކަމެއްގެ ގޮތުގައި. ހަމަކަށަވަރުން ޢިއްޒަތްތެރިވެ ވޮޑިގެންވާ ޙަކީމްވަންތަ އިލާހަކީ ﷲ ތަޢާލާއޭ. މި އާޔަތަކީ ކީރިތި ޤުރްއާންގެ އާޔަތްތަކުގެ ތެރެއިން އެ އާޔަތް މަންސޫޚްވެ އޭގެ ޙުކުމް ސާބިތުވެފައިވާ އާޔަތްތަކުގެ އެންމެ ނަމޫނާ މިސާލު. ތިޔަބޭފުޅުން ފަހަރެއްގަ މިފަދަ ދަރުސްތަކުގެ ތެރޭގަ އަޑުއައްސާފަ ވެދާނެ މަންސޫޚް ވުމުގެ ވާހަކަ. މަންސޫޚް ވުން ބެހިގެންދޭ އެއްބަޔަކީ، މިތާގަ މި އަޅުގަނޑު މި އިޝާރަތް ކުރި ފަދައިން ޤުރްއާންގަ ﷲ ތަޢާލާ އާޔަތެއް ބާވާލެއްވުމަށްފަހު ފަހުން އެ އާޔަތް ޤުރްއާނުން މަންސޫޚް ކުރައްވާ ނަމަވެސް އެ ޙުކުމް ދީންމަތީގަ ސާބިތު ކުރައްވާފައިވާ ކަންކަން. އަނެއް ބާވަތަކީ ޢާއްމުކޮށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ބާވަތްތައް. އެ އާޔަތް ކިޔެވޭ އަދި އެ އާޔަތުގަ ހުރި ޙުކުމްތައް ވެސް އެބަހުރި، އެކަމް އެ ޙުކުމަށް ޢަމަލު ކުރުން މަންސޫޚް ކުރެވިފަ ހުރި ކަންކަން. އެހެންވީމަ މިސާލަކަށް އިސްލާމްދީންގެ ކުރީކޮޅުގަ ﷲ ތަޢާލާ ކަނޑައަޅުވާފަ ހުރި ގިނަ ޙުކުމްތައް އެ ފުރިހަމަވެގެން އައި ހިނދުގަ ވަނީ މަންސޫޚް ވެގެން ގޮއްސަ. އަޅުގަނޑު މީގެ ކުރިން އެންމެ ފުރަތަމަ އެ ޙައްދުތަކަށް އިޝާރަތް ކުރި ހިނދުގަ ބަނގުރާ ޙަރާމް ކުރެވުނީ ތިން މަރުޙަލާއެއްގެ މައްޗަށް. ފުރަތަމަ މަރުޙަލާގަ ﷲ ތަޢާލާ ވަޙީ ކުރަނީ، يسألونك عن الخمر والميسر. އެބައިމީހުން ކަލޭގެފާނާ ބަނގުރަލާ އަދި ޖުވާ ކުޅުމާ ބެހޭ ގޮތުން ސުވާލު ކުރާނެ. قل فيهما إثم كبير ومنافع للناس. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަންކަމުގަ ބޮޑު ފާފަޔަކާ އަދި މީސްތަކުންނަށް ހުރި ބައިވަރު މަންފާތަކެއްވޭ. މަންފާތަކަކީ އެ ވިޔަފާރީގެ ބޮޑު މަންފާ. وإثمهما أكبر من نفعهما، އަދި އެ ދެކަމުގެ ފާފަ މާ ބޮޑޭ އޭގެން ލިބޭ މަންފާއަށްވުރެ. މީ އެންމެ ފުރަތަމަ ﷲ ތަޢާލާ އެންގެވި އާޔަތް ބަނގުރަލުގެ ނުބައިކަމާ ބެހޭ ގޮތުން. އެކަމަކު އެ އާޔަތް އެންގެވުމަކުންނެއް އަދި ބަނގުރާ ޙަރާމްވެގެނެއް ނުދޭ. އެއަށްފަހުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، يا أيها الذين آمنوا لا تقربوا الصلاة وأنتم سكارى حتى تعلموا ما تقولون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން މަސްތުވެގެންވާ ޙާލު ނަމާދާ ކައިރި ނުވާށޭ، ތިޔަބައިމީހުން މަސްތު ފިލާ ކިޔާ ނުކިޔޭ އެއްޗެއް އެނގުމަށް ދާންދެން. އެހެންވެ، އެ ހިސާބުން ވެސް އަދި ބަނގުރާ ޙަރާމްވެގެން ނުދޭ. އެހެންވީމަ، އެ އާޔަތްތައް ބާވާލެއްވުނު އިރުގަ ސީދާ ބަނގުރާ ޙަރާމްވެގެން ނުދާތީވެ، ޢަރަބިންގެ ތެރޭގަ ބަނގުރަލަށް އަދި އެފަދަ ބުއިންތަކަށް ދެވިފާފާ ތިބި ބައެއް މީހުން އެކަންކަމުގައި ކުރިއަށް ދިޔަ. އެހެންވީމަ، ތިންވަނަ އާޔަތުގަ ﷲ ތަޢާލާ އަލްމާއިދާ ސޫރަތުގެ 90 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ހަމަކަށަވަރުން إنما الخمر، ބަނގުރަލާ، والميسر، ޖުވާ ކުޅުމާ، والأزلام، ނަސީބު ބަލަން އެމީހުން ބޭނުންކުރި ތަކެއްޗާ، والأنصاب، އެމީހުން އެ ހިލަތަކެއްގެ ކައިރީގަ ޤުރުބާންކޮށް އުޅުނު ހިލަތައް ބުދުތަކާ، މި ހުރިހާ ކަމަކީ من عمل الشيطان، ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރެއިން ވާ ކަންކަމެއް، فاجتنبوه، ތިޔަބައިމީހުން އެކަންކަމާ ދުރުހެލިވާށޭ. އެހެންވީމަ، އިސްލާމީ ޝަރީޢަތުގަ އަދި ވަކި ޚާއްޞަކޮށް ޤުރުއާންގަ އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އެ އާޔަތް އޮވެ އޭގެ ޙުކުމް ފަހުން ﷲ ތަޢާލާ ބަދަލު ކުރައްވާ ނުވަތަ އެހެން ޙުކުމްތަކެއް ބާވާލެއްވި އާޔަތްތައް އެބަހުރި. އޭގެ މިސާލެއްގެ ގޮތުން ބަލަމާ ހިނގާ، އުއްމަތުގެ ކުރީކޮޅުގަ ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރުން ވަނީ ނަހީ ކުރައްވާފަ. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، كنت نهيتكم عن زيارة القبور ألا فزوروها فإنها تذكركم بالآخرة. ތިމަން ކަލޭގެފާނު މީގެ ކުރީގަ ޤަބުރުސްތާނަށް ޒިޔާރަތް ކުރުމަށް ނަހީ ކުރެއްވީމޭ. އެއީ މީސްތަކުންގެ މެދުގަ އޮތް ޝިރުކާ ކުފުރާ މިކަންކަމުގެ ތެރެއަށް މީސްތަކުން ވަދެގެން ހިނގައިދާނެ ކަމުގެ ބިރުވެތިކަމަށް. އެކަމް ޝަރީޢަތް ބަޔާންވަމުން ފުރިހަމަވަމުން އައިސް އޭގެ ފަހުކޮޅުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ މިއަދު މިހާރު ދެން ތިޔަބައިމީހުން ޤަބުރުސްތާނަށް ޒިޔާރަތްކޮށް ހެދުމަށް ހުއްދަ ދެއްވަމޭ. ތިޔަބައިމީހުން ޒިޔާރަތް ކުރާށޭ، އެއީ އެކަމުގެ ސަބަބުން އާޚިރަތް ހަނދާންވެ ތަޤްވާވެރިކަން އިތުރުކޮށްދޭ ކަމަކަށްވާތީ. އެހެންވީމަ، މިތާނގަ އަލްއިމާމުލް ބަރްބަހާރީ ރަޙިމަހުﷲ ޢަޤީދާގެ މިފަދަ ފޮތެއްގަ، والرجم حق، ރަޖުމް ކުރުމަކީ ޙައްޤުވެގެންވާ ކަމެކޭ މި ބަޔާން ކުރައްވަނީ. އެ ޒަމާނުގަ އަހުލުއްސުންނަތި ވަލްޖަމާޢަތުގެ ޢަޤީދާޔާ ޚިލާފްވި ބިދުޢައިގެ އަހުލުވެރިން، ﷲ ތަޢާލާ ބާވާލެއްވި ޝަރީޢަތަށް ފުރަގަސްދީފައިވާ އެތައް ބައިވަރު ބަޔަކު ޝަރުޢީ ޙުކުމްތައް އެމީހުން އަމިއްލަ ހަވާ ނަފްސާ އެއްގޮތަށް ބަދަލުކުރަމުން ދިޔަ. އެހެންވެ އެކަންކަން ބަޔާންކޮށްދެއްވާ، އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ތެރޭގަ އުއްމަތުގަ އެއްވެސް ޚިލާފެއް ނެތި އިޖްމާޢު ވެވިފައިވާ މައްސަލައެކޭ މުޙްޞަނަކު ރަޖުމް ކުރުން މީ. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން ކުރެއްވިއޭ. ޢުމަރުގެފާނު ވިދާޅުވަނީ ތިމަންމެން ވެސް ކުރީމޭ އެކަން މީސްތަކުންގެ މައްޗަށް ޒަމާން ދިގުވެގެން ގޮސް، ޤުރުއާންގަ ރަޖުމްގެ ޙުކުމެއް ނެތޭ ބުނެ އެކަމަށް އިންކާރު ކުރާނެ ޒަމާނެއް އަންނާނެ ކަމަށް ތިމަން ކަލޭފާނު ހީކުރައްވަނީ. އެހެން ވާނެކަން އެއީ އެކަން ހިނގާނެ މަގުކަމުގަ ބަޔާން ކުރައްވަނީ. އެއަށްފަހުގަ އެ އާޔަތް ވެސް ބަޔާން ކުރަނީ އަޅުގަނޑު މި ދެންނެވި ޙަދީޘްފުޅަކީ މި ޢުމަރުގެފާނުގެ މި ބަސްފުޅަކީ ޞަޙީޙު މުސްލިމްގަ ރިވާވެގެންވާ ޞައްޙަ ބަސްފުޅެއް. މިއާއެކުގަ އަޅުގަނޑުމެން މިއަދު މިކަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ފެނިގެން މިދަނީ ރަޖުމް ކުރުން ކީއްތޯ އަދި އެ ނޫން ބޮޑެތި ފާފަތައް، ލަވަޔާ މިއުޒިކާ ދެޖިންސު މަސްހުނިވެގެން ކިތަންމެ ބޮޑެތި ކަންކަމެއް ހިނގި ކަމުގައި ވީ ނަމަވެސް، އެއިން ޙުއްޖަތް ދެއްކުމަށްޓަކާ އަޅުގަނޑުމެން ޤުރުއާން ނަގާ މިބުނަނީ ކީރިތި ޤުރުއާންގަ އެފަދަ ޙުކުމްތަކެއް ނެތޭ. އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތް ވިދާޅުވުމަށްފަހުގަ ހުވާކުރައްވާ ވިދާޅުވަނީ އެ އާޔަތުގެ މާނަޔަކީ އެއީ މިއުޒިކޭ. ﷲ ގަންދީ ހުވާކޮށްފައި ބުނަނީ އެއީ މިއުޒިކޭ. އެކަމް މިއަދު އަޅުގަނޑުމެން ބުނަނީ އެ ހުއްދަވާނެ. އަޅުގަނޑުމެން ދައުލަތުގެ ޚަރަދުގަޔާ އަދި އާންމުންގެ ޚަރަދުގަޔާ އިދިކޮޅު ފަރާތްތަކާ އެއްކޮޅު ފަރާތްތަކުގެ ޚަރަދުގައި ކުރަމުންދާ ކަމަކީ އެއީ. އެކަން ކުރަން ވެއްޖެނަމަ ޤުރުއާންގައި ވާހަކަ ނެތް ވާހަކަ ވެސް ހަމަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުންދާ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ޢަޤީދާ އަޅުގަނޑުމެންނަށް އޮޅިގެންދާ ހިސާބަކީ އެ ޢަޤީދާ އަޅުގަނޑުމެން ދަސްކޮށް، އެ ޢަޤީދާ އުނގެނުމެއް ނެތި، އެއަށް ޢަމަލުކުރުމެއް ނެތި، އަދި އެއަށްފަހުގަ މިއަދު ޣައިރު މުސްލިމުން ގެނެސް އަޅުގަނޑުމެންގެ ޢަޤީދާ ހަރުދަނާ ކުރުމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރާ ކުރުމުގެ ސަބަބުން ވާގޮތް. ހަމަ އެފަދަ އަނެއް މުހިއްމު ވާހަކަ މިތާގަ ބަޔާން ކުރައްވަނީ، قال المؤلف رحمه الله تعالى، އަލްއިމާމުލް ބަރްބަހާރީ ވިދާޅުވަނީ، والمسح على الخفين سنة. ޚުއްފުގަ ފެންފުހުމަކީ ސުންނަތެކޭ. އަނެއްކާވެސް ޢަޤީދާގެ މި މުހިއްމު ބާބުތަކުގަ މި ގެންނަނީ ފިޤުހީ މައްސަލައެއް، ނަމާދާ ގުޅުން ހުރި ފިޤުހުގެ ތެރެއިން ހިމެނޭ ކަމެއް. ޚުއްފުގަ ފެންފުހުމަކީ ކޮބާތޯ؟ ޚުއްފުގަ ފެންފުހުމަކީ ތިމާގެ ފަޔަށް މި ލައްވާ އިސްޓާކިނު އަޅުގަނޑުމެން މި ޒަމާނުގަ އަޅުގަނޑުމެން ތެރޭގަ ބޮޑަށް އާދެފަ މިވަނީ. އަދި މި ޒަމާނުގަ ވެސް އަދި އިހުގަ ވެސް ބޭނުންކުރޭ ޖަނަވާރު ހަމުން ހަދާފަ ހުރި އިސްޓާކިނު ގޮތަށް ހުންނަ އެއްޗެއް. އެއީ އިސްޓާކިނުގެ ގޮތުގަ ވެސް އަދި ބޫޓުގެ ގޮތުގަ ވެސް އެ ޒަމާނުގަ ބޭނުން ކުރެވުނު. އެއަށް މި ކިޔަނީ ޚުއްފޭ. އެމި ޚުއްފުގަ ފެންފުހުން އެއީ ސުންނަތުން ސާބިތުވާ ކަމެކޭ. އެކަމަށް އިންކާރު ކުރާ މީހާ އިންކާރު ކުރަނީ ޞައްޙަ ޢަޤީދާއަށޭ. އެއީ މި ބާބުގަ މި ބަޔާންކޮށްދެއްވާ ވާހަކައަކީ. عن علي رضي الله عنه، ޢަލީގެފާނުގެ އަރިހުން ރިވާވެގެންވޭ، جعل النبي صلى الله عليه وسلم ثلاثة أيام ولياليهن للمسافر ويوما وليلة للمقيم. ޚުއްފުގަ ފެންފުހުމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަތުރުވެރިޔާޔަށް ތިން ރޭ ތިން ދުވާގެ، ތިން ރޭ ތިން ދުވަހުގެ މުއްދަތު ކަނޑައެޅުއްވި. އަދި ރަށުގަ ޤާއިމްވެ ހުންނަ މީހާއަށް އެއްރޭ އެއްދުވަހުގެ މުއްދަތު ކަނޑައެޅުއްވި. އޭގެ މާނަޔަކީ، މި ބަސްފުޅުގެ މުރާދަކީ، ވުޟޫ ކޮށްގެން ހުރެ، ވުޟޫ މަތީގަ ހުރެ، އިސްޓާކީނަށް ނުވަތަ ޚުއްފަށް އަރައިފި މީހާ، ދެން އޭނާ ވުޟޫ ގެއްލޭ ހިނދުގަ އަލުން ވުޟޫ ކުރުމަށްޓަކާ އިސްޓާކީނު ނުވަތަ ޚުއްފު ބާލާކަށް ނުޖެހެޔޭ. ދަތުރުވެރިއެއް ވެއްޖެނަމަ، އޭނާ އެ ފެށި ހިސާބުން ފެށިގެން ގޮސް ތިން ރޭ ތިން ދުވާ ވަންދެން އިސްޓާކީނު ނުވަތަ ޚުއްފު ނުބާލާ އޭނައަށް އޭގަ ފެން ފުހެވޭނެ. ރަށުގަ ޤާއިމްވެ ހުރި މީހާ ވެސް، މިސާލަކަށް މެންދުރު ނަމާދުގެ ވަގުތު ވުޟޫ ކޮށްގެން އިސްޓާކީނަށް އަރައިފިނަމަ، ދެން އޭނާ އަނެއް ދުވަހުގެ މެންދުރު ނަމާދާ ހަމަޔަށް ވެސް އޭނާ ވުޟޫ ކުރާ ކޮންމެ ފަހަރަކު އިސްޓާކީނުގަ ފެން ފުހެވިދާނެ، އިސްޓާކީނު ބޭލުމެއް ނެތި. އަދި ފައި ދޮވުމުގެ ބަދަލުގަ ކުރެވޭ ކަމެއް މިކަމަކީ. އެއާއެކުގަ ޞަފްވާން ބުން ޢައްސާލް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެން ވަނީ، قال: كان رسول الله صلى الله عليه وسلم يأمرنا إذا كنا سفرا ألا ننزع خفافنا ثلاثة أيام ولياليهن إلا من جنابة ولكن من غائط وبول ونوم. ޞަފްވާން ބުން ޢައްސާލް ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަންމެންނަށް އަމުރު ކުރައްވައޭ، ތިމަންމެން ދަތުރުވެރިއެއްގެ މަތީގަ ވާނަމަ، ތިމަންމެންގެ ޚުއްފުތައް ނުބޭލުމަށް ތިން ރޭ ތިން ދުވަސް ވަންދެން ޖުނުބުވެރިކަމުގެ ސަބަބުން މެނުވީ. އެކަމަކު، ބޮޑުކަމުދިއުމާ، ކުޑަކަމުދިއުމާ، ނިދުމާ މީގެން ކަމެއް ކޮށްފަ ކުރުމުގެ ސަބަބުން ވުޟޫ ކުރަންޖެހޭ ހިނދުގަ އިސްޓާކީނު ނުބާލަ ނުވަތަ ޚުއްފު ނުބާލަ ޚުއްފު މަތީގަ ފެން ފުހުމަށް ހުއްދަ ދެއްވި. ޖުނުބުވެރިވާ ޙާލަތަކީ އެމީހާ ހިނައިގަންނަން ޖެހޭ ޙާލަތު. އެމީ ޚުއްފަށް ނުވަތަ އިސްޓާކީނަށް އަރާ ހުރެ ހިނައިގަތުން އެއީ ޝަރުޢުގަ އޮތް ކަމެއް ނޫން. އެހެންވީމަ ރަށުގަ ގާއިމްވެ ހުރި މީހެއް ކަމުގައި ވިޔަސް އަދި ދަތުރުމަތީގަ ވާ މީހެއް ކަމުގައި ވީ ނަމަވެސް، ހިނައިގަތުން ވާޖިބު ވެއްޖެ ޙާލަތެއް މެދުވެރި ވެއްޖެ ނަމަ، ފިރިހެނުންނަށް ވެއްޖެ ނަމަ ޖުނުބުވެރިކަން، އަންހެނުންނަށް ވެއްޖެ ނަމަ ޖުނުބުވެރިކަމާ ޙައިޟު ނިފާސްވެރިކަމުން ޠާހިރުވާން އެދޭ ހިނދުގަ، އޭނާގެ މައްޗަށް އޮތީ އެ ޚުއްފު ނުވަތަ އިސްޓާކީނު ބާލާ ހިނައިގަނެ ވުޟޫ ކުރުން. އެކަމަކު އެނޫން ކަމެއްގަ އެ ނިދުން، ބޮޑުކަމުދިއުމާ ކުޑަކަމުދިއުމުގެ ކަމުގަ ވަނާމަ، އޭނާ އެ އިސްޓާކީނު ނުބާލާ، ރަށުގަ ހުރި މީހާ އެއްރޭ އެއްދުވާ ވަންދެން އިސްޓާކީނުގެ މަތީ ފުށުގަ ފެން ފުހެވިދާނެ. މި ބާބުގަ މި ވާހަކަ އަނެއްކާވެސް ޢަޤީދާގެ ތެރޭގަ މި ގެންނަވަނީ އެއީ، ޝީޢީންނާ އަދި ޝީޢީންގެ ތެރެއިން ރާފިޟީން މި ޙުކުމާ ޚިލާފްވެފައިވާތީ. ސުންނަތުގަ ކަނޑައެޅިފައި ގޮތްތައް ދޫކޮށް އެމީހުންގެ އަމިއްލަ ގޮތްތަކެއް ދީނުގެ ތެރެއަށް ގެނެއްސަވާތީ. އަދި ބައެއް މީހުން ޚުއްފުގަ ފެންފުހުމަކީ އެއީ ހުއްދަ ނޫން ކަމެއް ކަމުގަ ދެކެލައްވާތީވެ. އެހެންވީމަ، މިފޮތުގެ ޝަރަޙައިގަ ޢައްލާމާ ޞާލިޙު އަލް ފައުޒާން ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް ބަޔާން ކުރައްވަމުން، المسح على الخفين رخصة. ޚުއްފުގަ ފެންފުހުމަކީ އެއީ ﷲ ތަޢާލާ ދެއްވާފައިވާ ލުއިފަސޭހަ ކަމެކޭ، ރުޚްޞާއެކޭ. والعمل بالرخصة سنة. އަދި ﷲ ތަޢާލާ ދެއްވާފަވާ ރުޚްޞާއަށް ޢަމަލު ކުރުމަކީ، ލުއިފަސޭހަކަމުގައި ހިފުމަކީ އެއީ ސުންނަތެކޭ. لقوله صلى الله عليه وسلم، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ ފަދަ، إن الله يحب أن تؤتى رخصه كما يكره أن تؤتى معصيته. އަދި ބައެއް ރިވާޔަތްތަކުގަ މި كما يكره أن تؤتى عزائمه އެފަދައިން ރިވާ ކުރައްވާފައި. މި ބަސްފުޅުގެ މާނަޔަކީ، ﷲ ތަޢާލާ ލޯބިވެވޮޑިގަންނަވޭ އެކަލާނގެ މީސްތަކުންނަށް ލުއިކޮށްދެއްވާފާ ކަންތައްތަކުގަ މީސްތަކުން ހިފުމަށް. އަދި އެކަލާނގެ މީސްތަކުންނަށް ނަހީ ކުރައްވާފާ ކަންތައްތަކަށް އަރާގަތުމަކީ، ﷲ ތަޢާލާ ރުހިވޮޑި ނުގަންނަވާ ކަމެކޭ. އެހެންވެ، ﷲ ތަޢާލާ އުއްމަތުގަ މިފަދައިން ކަނޑައަޅުވާފަ ހުރި ލުއިތައް އަޅުގަނޑުމެން އެ ލުއި ކަންކަމުގަ ހިފުމަކީ އެއީ ސުންނަތެއް. އަދި އެކަން އެގޮތުގަ ޤަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންމެ ކުޑައިރުއްސުރެން މިއަދާ ހަމަޔަށްވެސް ފަރިތަވެފަ މިހިރީ ވުޟޫ ކުރާނަމަ ދެފައިތިލަ ދޮވެލުމަށް. އެކަމަކު އިސްޓާކީނަށް އަރާގެން ދަތުރު މަތީގަ ވާ މީހަކު ނުވަތަ އިސްޓާކީނަށް އަރާގެން އޮފީހަށް ދާ މީހަކު އިސްޓާކީނު ބާލާގެން އޭނާގެ ފައިތިލަ ދޮވުން އޭނާ ފަސޭހަ ނުވާ ހިނދުގަ މި ރުޚްޞާގަ ހިފުމަކީ، މި ލުއިފަސޭހަ ގޮތުގަ ހިފުން އެއީ ސުންނަތް ވެގެންވާ ގޮތަކީ. އެއީ އަހްލުއްސުންނަތް ވަލް ޖަމާޢަތުގެ ޢަޤީދާގެ ތެރެއިން ހިމެނޭ ކަމެއް. ދެން އެއަށްފަހުގަ އަލްއިމާމް އަލްބަރްބަހާރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، وتقصير الصلاة في السفر سنة. ދަތުރުމަތީގަ ނަމާދު ޤަޞުރު ކުރުން އެއީ ސުންނަތެކޭ. والصوم في السفر من شاء صام ومن شاء أفطر. އަދި ދަތުރުމަތީގަ ރޯދަ ހިފުން، ރޯދަ ހިފަން އެދޭ މީހާ ރޯދަ ހިފުމަށް، އަދި ރޯދަ ދޫކޮށްލަން އެދޭ މީހާ ރޯދަ ދޫކޮށްލުން ހުއްދަވެގެންވޭ. އެހެންވީމަ ދަތުރުވެރިޔާ ދެއްވާފައިވާ ލުއިފަސޭހަކަން އެއީ އެކަން ޤަބޫލުކުރުން އެއީ ޢަޤީދާގެ ބައެއް. ރަމަޟާން މަހުގެ ދުވާލު ކަމުގައި ވީ ނަމަވެސް، ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فمن شهد منكم الشهر فليصمه. އެ ރަމަޟާން މަހާ ބައްދަލުވެއްޖެ މީހާ އެ މައްސަރުގަ ރޯދަ ހިފާހުށި ކަމަށް އަމުރު ކުރައްވާ، ފަރުޟު ކުރައްވަނީ. އެއަށްފަހުގަ ހަމަ އެ އާޔަތުގަ ދެން ވަޙީ ކުރަނީ، ومن كان مريضا أو على سفر فعدة من أيام أخر. ބަލިހާލުގަ ވާ މީހާޔާ ދަތުރެއްގެ މަތީގަ ވާ މީހާ އޮތީ ރަމަޟާން މަހުގެ ދުވަސްތަކުން ގެއްލުނު އަދަދު އެހެން ދުވަސްތަކުން ހިފާ ފުރިހަމަ ކުރާށޭ. އެހެންވެ މިފަދައިން ﷲ ތަޢާލާ ދެއްވާފައިވާ ލުއި ފަސޭހަތަކުގަ ހިފުން އެއީ ސުންނަތްވެގެންވާ ގޮތަކީ. އެހެންވީމަ ބައެއް ރިވާޔަތްތަކުގަ ރިވާވެގެންވޭ، عن حمزة بن عمرو السلمي أنه قال، ޙަމްޒަތު ބުން ޢަމްރު ސަލަމީގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ދަންނަވަނީ، يا رسول الله، އޭ ﷲ ގެ ރަސޫލާ، أجد بي قوة على الصيام في السفر. ތިމަންނަ ދަތުރުމަތީގަސް ރޯދަ ހިފުމަށް ކުޅަދާނަކަން އެބަހުއްޓޭ، ގައިގަ ހިތްވަރު އެބަހުއްޓޭ، ވަރު އެބަހުއްޓޭ ވަރަށް. فهل علي جناح؟ ތިމަންނައަށް އެބައިން ރޯދަ ހިފުމުގެ އެއްވެސް މައްސަލައެއް، ރޯދަ ހިފާލަންށޭ ތިމަންނަ ބޭނުންވަނީ. فقال رسول الله صلى الله عليه وسلم، އެހިނދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، هي رخصة من الله، އެއީ ﷲ ތަޢާލާ ދެއްވާފައިވާ ރުޚްޞާއެކޭ، ލުއިފަސޭހަ ކަމެކޭ. فمن أخذ بها فهو حسن. އެގޮތުގަ އެކަމުގަ ހިފާ މީހާ އެއީ އެންމެ ހެޔޮވެގެންވާ ގޮތަކީ. ومن أحب أن يصوم فلا جناح عليه. އަދި ރޯދަ ހިފަން އެދޭ މީހާ ރޯދަ ހިފުމަކީ އޭނައަށް އޮތް މައްސަލައެއް ނޫން. އެހެންވީމަ ރަމަޟާން މަހު ދުވާލު ދަތުރުގެ މަތީގަ ވާ މީހާ، މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހިރާއްޖޭން ކައިރި އަވަށްޓެރި ގައުމަކަށް ދަތުރު ކުރާ ހިނދުގަ އެއްގަޑިއިރު އަދި ދެގަޑިއިރު މަތިންދާބޯޓުގަ ދަތުރު ކުރުމަކީ މާ ބުރައަކަށް މިއަދު ނުވެދާނެ. އެއާކޯން ކޮޓަރިން އެއާކޯން ކޮޓަރިއަށް މަތިންދާބޯޓުގަ ވެސް އެހާ ޚިދުމަތްތައް ފަސޭހަ. އެހެންވެ ރޯދަ ދޫކޮށްލުމަށް އޭނަ މާ ބޮޑު ބުރައަކަށް ނުވާތީވެ އޭނަ ރޯދައަށް ހުރުން އެއީ އޭނައަށް ހުއްދަވެގެންވާ ކަމެއް. ނަމަވެސް، އެންމެ މޮޅު އިތުރުވެގެންވާ ގޮތަކީ ކޮބާތޯ ބަލާލާ ހިނދުގަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންގެ އަރިހުން ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަތުރުމަތީގަ ނަމާދު ޤަޞުރު ކުރުމާ ބެހޭގޮތުން ސުވާލު ދެންނެވުނު ހިނދުގަ އެކަލޭފާނު ޙަދީޘް ކުރައްވަނީ، تلك صدقة تصدق الله بها عليكم فاقبلوا من الله صدقته. އެއީ ﷲ ތަޢާލާ އެފަދަ އެ ލުއިކޮށްދެއްވުން، އެ ﷲ ތަޢާލާ ތިޔަބައިމީހުންގެ މައްޗަށް ދެއްވާފަވާ ޞަދަޤާތެކޭ. އެ ﷲ ތަޢާލާ ދެއްވި ޞަދަޤާތް ޤަބޫލު ކުރާ ހުށިކަމެއް. އެހެންވެ ދަތުރުމަތީގަ ވާ މީހާ ވެސް އޭނާ ދަތުރުމަތީގަ ވިއެއްކަމަކު ނަމާދު ޤަޞުރު ކުރަން އެދޭނަމަ ޤަޞުރު ކޮށްގެންނެއް ނަމާދު ބާޠިލެއް ނުވާނެ، ހުއްދަވެގެންވޭ. އެކަމަކު، ﷲ ތަޢާލާ ދެއްވި ލުއިފަސޭހައިގަ ހިފުން މޮޅު އިތުރުވެގެންވޭ. ނަމާދު ޤަޞްރު ކުރުމޭ ބުނުމުން، ޤަޞްރު ކުރުމަކީ ހަތަރު ރަކުޢަތް ނަމާދު ދެ ރަކުޢަތަށް ކުރުކޮށްލުން. އެއީ ޤަޞްރު ކުރުމަކީ. ދެން އޮތީ ޖަމްޢު ކުރުން. އެއީ މެންދުރު ނަމާދާ ޢަޞުރު ނަމާދު އެކުގާ ކުރުން، މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު އެކުގާ ކުރުން. އިސްކޮށްވެސް ކުރެވިދާނެ، އަދި ފަސްކޮށްވެސް ޖަމްޢު ކުރެވިދާނެ. ނަމަވެސް ނަމާދު ވަގުތު ގާތްވަމުން ދާތީވެ މިރޭގެ ދަރުސް އިންޝާﷲ އަޅުގަނޑު މިހިސާބުން ކުރުކޮށްލާނަން. މިއަންނަ ހަފްތާގެވެސް ބައްދަލުވުމުގެ އެދުމުގަ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.